안녕하세요. 오늘 동작은 스위밍 동작입니다. 스위밍 동작은 우리 수영하듯이 파닥파닥 팔다리를 움직일 건데요. 이때 관절에 작은 스트레칭을 줘서 골밀도가 높아져 우리 골다공증이 있는 회원님들한테 좋은 동작이에요. 그리고 등 후면부가 신전근하고 등 근육에 좋은 강화를 해주기 때문에 좋은 동작이고요. 우리 같이 한번 가볼게요. 자, 매트 바닥을 바라보고 누워내줄 거고요. 자, 배꼽을 바닥으로 우리 몸통은 매트 안에 들어온 상태에서 배꼽, 가슴, 손은 V자, 다리도 조금 더 어깨 넓이 정도 벌리고 있을 거예요. 자, 그 상태에서 손바닥을 꾹 살포시 눌러서 아래 벽구 힘, 우리 엉덩이, 골반저 힘을 느껴내보세요. 이때 고개 너무 털썩 떨어지지 않게 뒷목 길게 유지할게요. 그렇다고 너무 많이 들어올릴 필요는 없어요. 목이 편안하게 길어져 있는 상태에서 천천히 우리 팔다리를 따로 한번 운동을 가볼게요. 발등은 꾹꾹 눌러내줄 거고요. 발등 누르면 뒤쪽 후면부에서 쫙 자극이 올 거예요. 숨 마시고 준비, 내쉬면서 우리 다리 버텨내면서 천천히 양손 길게, 너무 들어올린다는 느낌이 아니고 내 몸통선에서 길게 뻗어내는 그 느낌에 집중해보세요. 어깨 계속 여유 공간 만들고 파닥파닥 오른손 들어올렸다가 왼쪽 둘, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 제자리. 자, 이때 몸이 막 어깨가 들썩이지 않게 쭉 뻗어낸 상태에서 작은 범위에서 파닥파닥 해주시면 되시고요. 자, 다리도 한번 가볼까요? 손바닥은 그대로 둔 상태에서 다리를 길게 쭉 뻗어내주세요. 자, 길어져 있는 상태에서 똑같이 작은 범위에서 물을 첨벙첨벙 하듯이 오른쪽, 왼쪽 파닥파닥 하나, 둘. 이때 골반이 너무 흔들리지 않을 정도만 우리 둔부 힘으로 파닥파닥 움직여 볼게요. 복부 힘 빠지면 안 되겠죠? 코 힘으로 버텨내면서 우리 다리의 움직임을 느껴내서 천천히 제자리. 자, 이제는 팔다리 같이 갈 건데요. 오른손하고 왼쪽 다리가 길게 마시고 반대로 체인지. 이렇게 길어지는 우리 X자 선으로 길게 뻗어낼 거고요. 우리 몸통축은 너무 흔들리지 않게끔 그 힘을 느껴냈으면 이제 팔다리를 들어올려서 본 동작 들어갈게요. 숨 마시고 좀 우리 유산소 동작이기 때문에 숨이 조금 찰 수가 있어요. 내쉬면서 들어올려. 자, 이때 배꼽은 계속 위로 끌어올리고 있을 거고요. 자, 우리 한번 수영해볼까? 오른쪽부터 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 가능하시면 조금 더 빠르게 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 마지막 팔다리 길게 쭉 뻗었다가 손을 짚어서 휴식. 그대로 아기 자세로 마무리 휴식까지 들어갈게요. 호흡 고르셨으면 롤업으로 차곡차곡 올라오실게요. 오늘도 감사합니다.